Ôi, mà nó khơi đây sọc mẹ sát mặn mặn. Ê! Ê! Ông giải xưa xưa đây. Xin đôi. Xưa xưa đây. Ý xưa xưa đây, cái nhóm chạy mai để riêng xưa. Ừ, xưa riêng xưa. Hay, liên nhạc khơi đấy. Thì xưa nào đây rồi bọc kê đồn ta. Ừ. Là o nặng rồi bọc. Nè, kia đồng này là bọc mè dư. Nè, cây đồng này là bọc mè dư, không sao hát đây. Mè dư, hãy chôn chết ôi đây, mè dư này. Chôn chết mè. Mà rập mùi phì ở kia em sẽ đạp tay. Mùi phì bay buôn phải em. Mùi phì bay buôn phạm. Ừ, cây đồng này là bọc mè. Cây đồng này là bọc mè. Ừ, ôn em có cây đồng này là bọc mè đấy. Hả? Cũng mày muốn lên tay bao nó sắp ra. À ôn ấy còn kê hôm nay bị đau ta đốt cái này. Nhóm con mai âu miên kê tên này là bác mẹ nhóm miên và thuốc bố ràn tê. Ừ, nhưng mình trên cái kê này mai âu mình mẹ. Nhóm mà nâng nhóm miên và thuốc bố ràn đốt và xa cũng chết mà cái tha kê đầm này là bác mẹ. Kê đầm này là sao? Ừ. Nhóm nắp nhóm tập con bố bắt tay bắt chứ nhóm con mẹ nhóm tập rồi. Đang hãy con mẹ nhóm có mẹ đây. Ký mẹ. Ai nọt chôn. Chuẩn chiệt ơi. Chuẩn chiệt sao mày. Mắt có một bạc. Dây tấm gật bàn hơi sọt nè. Mắt khi em xua bằng anh. Mẹ bằng anh này này này. Bằng anh này nà sập ngay nè. Bọn ở sập ngay nè bọn đâu ở. Sọc sao mày nắng bọn mê nắng nè. Cái tên đã sọc không ai hả bà nâu. Sọc nà phùm nà khủm nà. Nâu nâu ở nâu khai bạc sơ. Ý mà nè. Nhóm tăng bị cơn mà đòi bảo bẩn này ạ đề miền khẹt bạc sư đi. Khẹt bạc sư lâu dương đâu phải thi miền châu. Khẹt bạc tầm bóng vậy yeah, mày chết. Ồ khẹt bạc tầm bóng anh lịch sơn ngày xem anh tầm bóng mà anh sư. Ờ mình à. Nói cho nhóm xua bằng anh đôi châu ạ chè. Ờ xua. Cô bớt nào khẹt nà. Cô bớt đâu. Ôi mà xua mà nước này đau sợ. Thế này nà chờ. Cô bớt đâu bóng xua xa bạc. Này nà. Cô vọt nơi mà đông mở hai cái tay dương. Bầm đánh không dây. Đánh lên ừ dây mắt à trời dây mắt. Cô vọt nơi xìm riêng. Hãy cho tia mai thô anh nơi nắng có đau cô vọt mà nơi cái tay. Hãy cho cái đạo biệt phênh biệt tao mình cô vọt nơi cột cái khẹt đấy à. Ừ. Hãy tê lê bà ti này nà. Tê lê bà ti à. Tê lê bà ti nơi vừa phải về nữa. Ôi bông ôi nơi mới xảy vay phỏ. Tà lê bà ti nó phải về nè. Tà kêu. Tà lê bà ti nó tà kêu à. Ôi xa mà nó phải về. Ở đằng. Mà phạm ở trọng mơ chuẩn chiệt ơi. Chuẩn chiệt sô viết. Sô viết nó không được chung. Cả nâng. Mày nó mày áo nhâm xong thì nãy xa môi cái nơi lơ cụ kia. Bà nôm xa màu. Mô mồn ấy miền ca ơi, mồn ấy. Ở miền ca ấy đau hổ bà bôn. Ta rô bà bôn thay rô khơi mà nâu. Khơi nè. Cái nà chờ. Khơi nâu nay nở sâu rồi khẽ năng bông lưu sâu châu. Bông lưu sâu châu bông sẽ lại nâu nè. Hả nát cậu an tâm bông nâu. Bông ai sẽ lại nâu á. Sẽ lại nâu bông bên. Chú nạ hình sẽ lại nâu nè. Ôi bài anh sư sư. Bông ai sẽ lại nâu. Bong sả lan ôn này mà bong mình sả lan ôn bong mẹ nhai ôn đây sả phu mua tay. Mày dù nặng mình tra. Ôi. Bao nhiêu đi. Cái đồng xe phà phun này nghe chi mà đây anh sả bao nhiêu. Anh sả phải chân men tay. Anh là chiêng mà bát á. Chiêng bát đây. Chiêng bát ở đâu rồi mi sâu la. Hả? Mất thưa bát mày đâu rồi mi sâu la. Chuyện vật đâu ra mình, đâu ra mình, xấu là sao mau mê tà. Cái chuyện xong bay nhập ti bay nhập ti. Xong bay nhập ti anh mà phải phải mà. Đấy, dù đấy. Đấy, rõ là dù chứ. Đâu ra mình, đâu ra mình, xấu là sao mau mê tà. Anh xong mà phải phải em nhập ti. Bao mình ăn mà phải phải em nhập sịt, nhập ti. Anh xong là la mong, là bán rồi. Ngọt. Lâu đâu bắt á. Mình sẽ lâu nhầm sao chua chặt đi. Ờ, xuyên bắt đây. Lâu chạy chưa bắt. Nè, sao nó lên máu làm đấy.
เจ้ยังอ๋อเต้าซีเวตรีนั่นเต้สังเพียบเลยเด้เอาเอาบังไงเชื่อมั้งเต้สังเพียบสนอคลันมอมสนองได้เอาหนึ่งพอดเอาอันชนะเฮ้ยอันอันนึงอันนึงบองอันนึงบองเออแอมมองอันบองสนองได้เอาพอดเอาอันชนะพาคลันมาเจ้าโจ้สมองอันฟลุกฟลุกเฮ้ยขอบเราไม่ให้มาเจ้าเจ้าบ้ามันเจอมันเจอสมองฮัดไม่ดังคลันเนี่ยคนนั้นยืนกับมือขังเราเตี้ยแน่ปะมองยังเจ้าพนังแพร่ฉันไอ้เจ้าเถอะไอ้เข็มโจรไม่ห่าเรายังใจกล้าสั้นซ้ำเตี้ยสำโจกเราตอนนั้นมันเหมือนดึงโจรแพร่ฉันแจ้โจรเถอะไอ้โจรฮะสามเออมองฮะเราคือแต่ที่ยังบานเคลียเต้าโรซี่เอ้ยบังไงเคลียมโรซี่เอ้ยบานเคลียเต้าบอกได้บ้องสนานไหนจำเอากับปึกซี่โอ้ปึกมันช่างดิเราจะเยอะบางคนยังคิดนำเนี่ยตระใจปีเนี่ยทำมาไหนเอาโอเคตาจำไหนโอ้เต้ไหนเนี่ยฮึปนก็ไม่โจตันเด้งย่อมนะเอาจะเอาเอาไหนนะฮาวันมาฮาวันมาคือน่ะสไปมวยมาดันคืนทั้งบ้านี่เองน่ะเจ็บเพลงโบราณนะบอกทำไมโอนโจจัดนะบ่บังเองสลันโอนตรงคุยสลับจมูกเออมันสลันสมัยมันอันมันสมัยจ้าอันนี้ใส่กันอันนั้นแกพลุกกระดมแซบจังบานทำไรสอกอันอ้อเลยไอ้อันนี้แกโยตาได้พลุกเวทีงอพายจ้าเอาจ้างอพายเลยจ้าเอาจังมันอันบัดพลุกแมนให้อันนี้ใส่กันอันนี้เชื่อเชื่อยังไงเอาอันคืนเราเลือดได้สัดมากันเอาเชื่อเมื่อเดินเมื่อเดินไหมให้ไม่อัดได้เอาทงบ้าได้ทงบาทงไงแม่นี่อันนี้เอามันทงบาได้บ่ขมายคือจังมาบ่สมายนั่นไงเอออันดังดังอยู่แต่อันสงอลเฮ้ยดังนั้นสงอลนี่แล้วสิบ่ขมายเอามันทงบาคือไอ้ติเออจังจังดังลือมาเออดังลือเสียงสดับมาเฮ้ยสงอลจานแม่ไอ้อ้อมกัดเล่นไอ้สดับมาแม่สมสันสมสัวมวยเออลูกบ้านไอ้สมุไปอ่ะนั่นไงเออจังบ้านอันเศร้าเฮาไม่บ้านโซนโซนแม่บ้านจึงเล่นโซนแม่นโซนเฮาอ๋อแต่เลี้ยงไอ้โซนเลี้ยงไปใช่เอามาจูบไปจังมันอันโซนอ่าสมสันสมสู่มูจีโอ้โหได้อัดบ้านได้ยังไงอ่ามูนี่ใส่ไงอันนั้นก็พลุกนะกระดมแซบอันสมานนะอันสมานนะทำมันเยยานทำมันเยยานบัดเอาเสือนะเอออ่ะปู่อันสงอดีนะเออสงอสงอมันชอบออกบ้านดังออกบ้านจริงไอ้นี่สู้โดยเช้าจะปู่ไอ้เจ็บเออเวซานอโอ้เวียดนามใช่ไหมเจ๊เออเจ๊เจ๊เจ๊ดาวสจีมาทอเวียดนามอ่ะเออปู่อันใหญ่มือเออเออใหญ่เวียดนามไหมเออเอออึดยาวเรื่องรังลมก็สอยตัวไงสังดิมกงเทียงดับกงเทียงดับอันนั้นใส่กี่กับเทียงดงกงเทียงดับกับเทียงดาวงั้นสลอมกับเทียงนาวอึดย้ายเอายืดเดืองรังดังเรื่องลำก็ซอยเลยก็ซ้ำนั่งหลอมแซ่บไอ้บ้องได้ชอบรำคาญต่อขยมจองสตับจะไปนะหรืออมขยมสมบัติรักจะจวนเจียดอันตรายเจียดต้องมันเจียโดยขยมแม่ไหนเต้ขยมโจลจัดสตับจะไปนะอมบาทมันไอ้ที่มันจองสตับขยมได้ยังสตับบ้านจ้าขยมสมทลายอำนาจคนจมปูขมุยเอ้ยจ้าบ่เติมมือเติรูปเรียงหนึ่งวัยบักขมุยบ่ตามตำลิมตำลอบโดยท่าปีอาตัยตะกากลอมมาขมายโบราณยังก่อโจเจสตับดอเลยนึกคือเจียวจองบาทบองอ่ะท้ายขมุยขมุยคลาตะโกมันเติร์กาความตรอยเต้ดอเลยขมุยเหมือนจัดเออถ้าจองสับจะไปจองเกรบจิ้งจุ่นในวิจีโบราณยังยมก็ส่งคำท่าเตืออนาคตจะไปโบราณยังวิมันบัดบองเอาแต่ยืมต้องออกเนี่ยโยชัดต้องดักนาคาตามบ้านมาปัญหาไงนี่แบรียงออกสะอาดร้อยเออจัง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 เออปูไปไอเสียงมือพี่นาปูไปอ่ะปูไปไอหนึ่งไอ้อ่ะปูไปมาแจ้งจะจับตามอ่ะเออก็มัดนะบ้องนับในบ้านเลยสมสัวมือเจ็ดไม่ไม่โอ้มาเดินสไปเดินสไปจังโอ้มาซื้อนมเงาเต้าอดอดเต้าบ้านนี่อดเต้าบ้านนี่ซื้อนมน่ะสปอร์ตเต้าบ้านนี่โอ้ยบ้านให้ซื้อเฮ้ยตั้งอมเชื่อเต้าสมสัวมือเจ็ดมองนั่งซื้อใบหนาวเอ้ย
ใบตึกผลิตกรรมเต่าเมียจุ่มนกบำรังรุ่ยให้เอาผลิตกรรมเต่าเมียไอ้สู้ตะเกียบแง่นุ่มให้เอาอันนั้นหัวมานอดบอดนั่งบ้างอันโอ้อันหัวปอดนั่งสกาวนะหัวตั้งลวดแดงฮะอดทุ่งบ้านไปรู้ได้ทุ่งบ้านไปดามคาเออพี่มนลาลีกับเพลิงบังไตอ่ะโอ้ยเอาเตะเอาเตะไว้ชิงแน่เจ้าเตะไว้เกมินกับเพลิงกระเจียงปีเรื่องตาบังไงไม่เจอเรื่องอันเอาเต่าไว้น่าเรื่องเพลิงอันเอาเต่าคนนี้เลยอันเลยปีนังเมียนสำนางคลั่งสำบามนะบานมาเลี้ยงใจจูนอองลุงตะเคียนจ่าลูกเปล่าลูกใส่มนังเลือกเรื่องจูนดาลูกตายใหญ่จำเรียงจะไปบรรทุนเซระใส่หายเลือกได้แต่ชอบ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 บอลเซร์ไซเซไซนั่งไซเกย์บาลบาลอะไรลูกชายอันอันนี้มีกบาลเออกบาลอันนั่งไซอ่ะอมเจนกันจะเรียกว่าไงอ่ะตามสนามเอ้ยเหมือนเดิมห่างตังขยมฮัดเลือกได้เพราะติบัตรบังกลมช่องเจ็ดตะเล่ากับปลาล่าและสะอองฮ่าอันนี้สกอร์ตะเล่าไปไหนอันนี้ตะเล่าไปไม่สระบังไงจ่ายลูกโซ่ตะเล่าไหมอาวุจะตะลอกกับปาล่าเอาๆๆดังเรียงสาอองคุณบ่อริสัตรังภาษาสายรมลึกนึกกุดเมตตาให้นึงใบดาคุณครูอุปชีเยจาดะลูกบังกาดปรายญาทราแวงฉงายเอ้ยอ้อลูกเนี่ยมีคุณทัดในจิตฉงายខ្ញុំសូមអនកាយឡើងគោរពก็รู้ว่าเอาแล้วนายเจ้าน้อมันมาสนับเลนมีนมวยสมกราบบงคมรุมลึกนักดาวพระองค์ก็สันโทเนี่ยเกียมโนประกาศสปาวสามณะโกดำตัวองค์บริเชนสไรพระองค์เชียวเรียบรอดเมียนปัญญาประดสถานศาสนาตกไอเมียนดำไหลพระพุทธอาวาสประเชนสไรถัดในราไงอัดบาตนาแล้วนะนงวัดนงประสาทก็เมียนแล้วบนแผงไงเขาหนึ่งสุ่มกรุบลูกใหญ่หายลูกตาเอ้ยจะประเทียจากองมาเฮียหนึ่งจากเสาสมีใจที่ยิ่งจุยมีจูบจุ่มเคลียหายตามนั่นศิลปะโบราณภายในจะไปกรุบลูกครูเนี่ยครูประหูโซดละหดกระไว้บันดัดอัฐะทาวัดไว้ใหญ่ชวนยมบาดเนตรไปจะสะลูกครูมอมซนโซมันตวนปีจำง่ายอ่อนกายตามโซเสียงจำเรียงอย่าไปบาดสันเปียไปเลยกีปูเทียบมันเซลโซเพียบซุ่มลูกคันไตขอมาดาเนี่ยจำเรียงจริงมันเตียงตอดมันโดยประซองพระองค์กงครองวัดลูกเมียนกัมปีอันศักษาหรือไอเนี่ยจริงตีปังปลายงานเคยตรองนาธาตรองนงเตยมามัดตรองเนยมามัดตรองนกมามัดจุนคอกมามัดจุนเต้าตกเจ็ดอ้อลูกเนี่ยสับสมัยจิ้มไม้เออมีตาเขยมเต้าเงียดลูกปลอสไรจ่าธาระเนียบบะยอระเนียบจูเปียกปิดเลยหัวมันดังตัวอ้างไอเมียนตายมาเรียมดับกรุบสมโตโลกจิมนเอ้ยไกรลูกซอยสุนได้เปียงสมได้เอ้ยมามัดใจจัดดาวตะลุกเพราะกุตัวจะละเขาจัดตั้งลูกใส่ตาตาลุกตาไอ้ดาวละเขาจัดเย่เย่ฉงกแกได้เจเนี่ยจะไปดาวไม้หนึ่งเออชมซัมซูมูเจ็ดซัมซูมูเจ็ดตัวไอ้แช่แช่บ้านเดี๋ยวจินจ้าลูตามจนเชียงอ๋อได้อ๋อได้บ้านนึงอันนู้นเอาไปลูตาลูตาเวียตั้งอ๋อจังสู้จมูกตะไก่ไอ้ธรรมดาจะไปได้สำได้ครบตีกับไล่มาได้เมียนเครียกับปรีกับเปรี้ยโดยโกนกับปลอกเปรย์เนี่ยจำเรียงจะไปปีบะนั่งไงขวบนะเงียดเลยสตับไอ้บ้าปีบะขวบนะเงียดลูกโปรไซจะทามาดูดับจัดกาวดับเหมือนเงยนึ่งควบเป้ลูกโปรไซเปรียบไม่โดยจิตธรรมมาเจียดกับความยุบเงียดนั่งมันบานเอาไว้จวนกาตะเจียธาตะเจียเปย์จวนกาขดายถักขดายเปย์เมียนบกโกคลาเจมไรเมย์อะไรไงเจี๊ยบใส่อันเชียงไก่เจี๊ยบเชียงไก่ดิส
บไงปีบ้าสัมไดนะส้มใบตาไม้โอนมันเอาเตี้ยอ้อยถูกหอยบอลแปรชอบประมาณไงไงมุนกี้อ้อยถูกบดมส้มบดังดาเตบดาถากาดเกียรตินานาปัฒนาหอยปัฒนาติดปรามรอยเกียรติมันเอาจูบเตี้ยไปเจ๊เก็บไปไอ้สมานไปได้เจ็บจะไปนี่อาจจะเธอกาจะเธอจะไปจะเธอไอ้เล่นเสียงเสียงเด็ดมาโอนกีทาขยมนั่งเปย์ไงได้เชียงเลยตาเมียนโชยุปปุ่นปปุ่นไหนไหนจูดเปย์จ้ะเอ๊ะทางอาจจะเธอกาได้เธอจูดจูดตาเชียงเพลงกาขมิ้นที่ชอชุบรอไปยกปรังเชียงอย่าไปจนกาเชียงกะละข้ามจนโจเตะมาร้องไม้อาโอนว่ากองรอแต่ไงอันสู้โดยสาวเออปะปนนั่งสลางเฮ้ยพี่มันสลางไอ้เต้กับปันธาราคือเพียซาค่ะเกลี้ยมาเพียซาอันจอมัดก็ว่ากองมัดเอาว่ากองคนนั้นมันไอ้ไปว่ากองอันนั่งมัดแบบบ่บ่ซั่นคณีอันตะบาก้องบ้านซีเอซีเอ้ยซีซีเอ้ยบ่บ้านซีนมบ่บ้านซีนมนอสลาบ่ก็ดั่งตะเตียดเอ๊ะบ่องบ่านะเวียดนามแม่นอุ๊ยยับนะชวนกาบ้านมาเด็กเตี้ยออมอมนะថ្ងៃนึงเด็กเตี้ยหาโลกเลยดอกเตี้ยกระดมชายมแก่ผ้ามือแม่ว่ากอได้ปั้นตะกอแวกมือตึบในล่างละอ้อสลายโดยตกไก่ของรุ่นอาศัยนี่แม่ชมสันกรมเสียงดื้อดองนานนะดื้อดองไอ้ตึมนกเชียงจังไอ้พวกกี่กินใจเรื่องเกสันนั่งไงจังไอ้เจ้าไม่เคยนั่นโจ๊ะจังแม่ว่าใส่ไอ้ครูเป็นความโผบายเต้าไอ้อสังคมตั้งปีบนโลกไปตื่นบนลำอสังคมหายเลยโปรสไรมายกเคลื่อนบานาเอ้ยกะไอ้เจ้าสวรรค์ที่ไหนนี่เรียนจากนะเออบรูไม มายางมุ่ยเตี้ยจะไปเพียรันโจชัดโลกใหญ่โลกตาจ้าจ้าโคสละหายบองโอนโกนขมุ่ยนรีอยู่ไอจวนยืนซาไกลทำไมเอ้ยนรีอยู่ไอจวนสกีสกขยมกำลังขมมบบานจูบจุ่มเขี่ยคลาสันแต่เนี่ยปีเปี้ยสมใดคลาทายโจชัดนาตะกอนนังวีตะโออดีกิจูลมอสงอมมือตั้งปีบนลุกมายุบรอสายใบไอไงคลาโจชัดคางหลักเขาคลาโจชัดคางยีเก้คลาทำมันเจสดาบเตอเรื่องสมิญไปปุ่นเนี่ยจะไปกวาดนังดังมันเนี่ยไอจีริงก็มันเนี่ยไอลีระตื้อติงไตรตื้อติงไตรมันดังเชียมไม้ขบาลวิไอนอกไอเท่เปลี่ยนเป็นมาบอกว่าอันเลยขยมบาดกระโปรงตะไสเชียงเอ้ยลายลายอ้อลูกทามแจกมาเกี่ยตีไอบองโอนรีอยู่ชวนยืนซาไกลทำไมยมเรียบลูกเพราะใส่โจยจัดหน้าคางไอ้ร้อมแก้วโจยจัดนั่งมันเข้าปีเขียวมันเข้าปีปรุมเนี่ยจมเรียงจริงอย่าไปเหยียดเต้ยโดยจะให้ประวัติรูปคลุนไตจอกะดำลอยในขมิ้นตอนกำลังตอนเจซ่าปีเรื่องจะไปเอาแต่เมียนบอนกายนะเมียนนี่ออกไกมันไปให้ตื่นจะมวยเย่ดอกกันดาพลื้อลือตะโกซาตะติงตะติงรถอลิงบ่าวเจ้าเย่เฮ้ยบอยให้ใกล้ขับรถให้มันสับเลยสับไปส่วนการจองรอมเปกได้เปกให้สมใจตกรอมยุบดาวแต่โยนต้นได้เจ็บมัดแหะปรังมาออกในสำลายเยอะได้ถือไอ้สกอสมัยนึกถึงลำหายแรงปีได้ปมีปมือบานไอปีเลยยกมาแปะปลายบานไอแปะไปตึงเสียเข้าดาวแต่โยเข้ามาเสียไปตึงบัดเลวเจงอาแกงี้ปั้นกุลาใสอันนั้นเวสกอตเวสเลขาเวสเปียร์เวสเลขาสกอตเอาจังไงดาเป็นและขอบเลยตั้งบัดเลวเจงดรามแก้วรามกิ้งโกนยังเจตเรียใดไอ้ชาวครูนายคลางสำบามนะครูนายในขมิ้นตอนในจ้าตำนาเรื่องนึงมูลละหัดไอ้มัดแพะในครั้งจำเกียร์ปีบาเป๊กปีบาภายในปีบามือไอ้ลางปีกรามาดอนเลือกกวกครองไปถ้าจอระบากไก่ปิ้งมันมือกรามใส่มันจะก้าวในสวรรค์ที่ไหนหรือเกทายจังคุณอ้ายก็ตั้งโชคคอยปีนัด
ขมักเกยจอมจีดอจัดโยดายปีไอ้ตึกปัดดิเสียแต่ใจหยามุ้ยตามจะไว้ใดนั่งจัดทายไงในเสียมเชียงอัดเปื้อลุยตอดลอมือนักดาใดโยดายตอดไอ้ปักปักว่าได้ชักชักจ้องจึงเอาเปรย์กระดมสายไว้คลีตามจะไว้ใดแต่เนื้อด้วยแก้วบ้างด้วยที่ตามจะไปได้จู่ไปจะแหวนเละได้นั่งไงนั่งไงจังอ๋อลูกโอ้ยรำไอ้กระรำจ่ออัดเมียนเนี่ยนาตำนาเต้ลูกเราใส่โดยเชี่ยรำวงรองขบายอีสาระวันขมาเยื่ออัดประกันโดนตาท่าระซาตกตุ้งมาสาบไงปนักยมบาดจิตศิลปะโบราณในโยกฐานตัวสนิยเพียบกระทรวงวัฒนธรรมวิจิตรศิลปะลึกหัดลังเกียระเวะสมตัวลูกเนี่ยลูกเราใส่สมตัวดอนลูกครูเนี่ยครูบหูโซดละหดกระไว้บรรดาดิสัตไปยวันศาสตราใจลูกใหญ่ลูกตาสลกใสจำกาชวนนักบาร์ขดายรอมวงสูมารอมโดยจ่อขปันสมหามกับอ้อยเมินซออรึงรอมสลูธรรมดารอมนังสัตเตเมนกูรอมอยู่อยู่บนลวดจะกิ้งดักใบกูเนียงรอมจะแก่เฟรย์รอมนังจำที่อภิบาเมื่อเคยแต่บางีเงยจึงควายควายจังหายบานสับไงองค์การสกับเพียบไปพบโลกสายเชียวเรือรอเมโลกเอ็ดโลกศิลามันดังใจปีบพบนายจิมเรียบเยต้าโลกปลอกโลกใสอะไรยังรอกเคยหายอ่อนโลกไอกะลังได้ซาบาระหายหนึ่งสัตว์ไรสับไงเมโลกเอ็ดเล็กมวยในขนมประเทศกัมพูชีเล็กปีประเทศอันเดียใบภูมิเล็กบุญไทยไทยครองบริเจียนในจักรกัมพูชียังสับไห้ตกเมรกทมจังเกปีกะไลกดกุอ้อยรนทดนะลูกปลอสไซโอ้ยนายนายทุลกอกแหน่เบาปลอกมันตือมันมอกหะไปโดยกำซะมาเตยสวายปะสบายมาแพลดดาวตะการเอ็ดปะโทนีแรงต่อไทยแหน่เคยเด้บริเจียนนำกะไลตุกนะกะไม่ตึงนะไม่นะไม่ตังปีสกเตียงบ้านสบู่สบายขมุยคลาขาดสายตังปีอายมตอนมาเพยคลาเตยจนนมเคลียทางเกียดนี่บ้านบัวซองคนมาได้กับปนสมการสายสองคนไอ้ข้าวสบายสองยังบ่เข้าใจบาดเตยอ่อนลูกตกโดยจีมาเออสวมลูกหันไตคลีในเพียบ้านเมโรกเอ็ดปราบไอ้ดังหัดรอเคยหายนึกที่กองพนมเป็นบาดเพียบ้านเอ็ดหายได้โยบเอ็ดมาดาวแต่วิ่งบ่ากายบ่มพอดเมียนตีไปชาววัดลางกาในวัดประพุทธดั่มชูดดระเลียระลดหายเอ็ดจังไรยังเอ็ดร้องครูในเมียนเต้นนับหนึ่งยังนักอมปีจมือเอ็ดยังสังเกตกูไอ้พายยสมบักวงกระจอนไตจ่ออ่อลูกใส่ปลอกส้มลูกหันไตอังกาสกับเพียบปีพบลูกสายจิ๋วริวรอเคยโรคในกรุสักอะไรในปอนผมบุญรอยหาสบายคอยฉลองเมาปฏิกรรมบุญเชี่ยจมเรียบมิงเมียนในกายสบายเมียนใต้มาเนี่ยอ่าลังสอบไงเตียนเอ้ยสตาร์ไปบ้านเจ้าสาสวัสดีปีปีปอนปีจิมเรียบอมอีลูกตาลูกยายเนี่ยในการเอ็ดสกขมายืงซับไงคือเม็ดดอกผมบุญเมินผมใบปอนปีร้อยแปดสมุยเนี่ยก็เล็กมุยนุ่มมากสาวน้ำมันมุ้ยเสาร์น้าเขาหนันมุ้ยจิตจำนายสตรีได้ฉลองโรคปีพได้เยี่ยมเม็ดผมมุยเมินผมใบปอนเก้าสมุยเนี่ยไฮโกนารีได้ฉลองในกระปงตกเมโรเอ็ดเม็ดดอกตะใบเมินปีปอนสายสมุยเนี่ยกุมากำเพรียเวทเนียเมียนเติมมาเมินใบปอนปีร้อยสายสมุนเนี่ยดูชนในปฏิกรรมวิจัยยืงมกแต่เมกากรสนาอัมปีจึงมือเอ็นจังยืงสังเกตกูไอ้ไพ่จีวันแต่เชียดเชียดแต่ตอนนะฮะมันท่ามนุษย์สัตว์อันปรุงตีปะดามันได้เนี่ยนาจีเวียงบานเตยลูกตาเยี่ยปันสมโตคุยดูจีจักไอ้จังดังเวียดนามแกไอ้อาโซยอาโซยอาโซยไอ้ดังจีโปรสมตุนได้จ่อแข่งดาเตจิตรือมวยไงบ่จ้องสบายสตับไอ้ถอนเพลนำบ่วันสร้างมานาไม่รอแม่เต้นอันเพลสะสวะมาวะอ้อยบ้านสกับดอตะมกกับอ้อยเมนไพคือสายประปวนไอ้มวยหนึ่งมวยออกมวยชีวิตตั้งไอ้สมสันสมสันมาเลยสมสัน
อัดบ้านฝาเสาไหมอันว่าไงอันบ้านฝาเสาไหมไอ้ไม่เป็นอันฝาเสาสบายไงอ๋อบัตรทางการสบายไงอันรักกับเสาเด็ดโอ้แข็งเต้าจวดเทียมมือสั่นเติมอันนั่งโดยไทยยิงเตยชื่อการออกรุ่งพระฟองเต้าเออชื่อจันอ่ะน้ำมันเชื่อดังเมียนเชียดคลอยแม่หรืออ่อนน้ำมันเชื่อดังเมียนเชียดคลอยแม่ดอกแช่อ่อนนะนะดอกแช่แม่กองลานมูดดอกซอสอดน้ำแม่บ้านนะอันเลิกบิดจองสนาหายบ้านสกน้ำนอตะมกกมอยเวียนไพสนายประปวนพระใดมุยหนึ่งมุยอ้อมุยยีเวตตาเต็มเต้าลมเต็มเต้าเต้านักจนจูนจัดนักอะไรอ่ะได้ไงเจ้าอ่ะซอยมาไงตอนน่ะอัดเราสลับจะไปจะมุยเอาเด้อันฟังจะได้เจ้าไปได้จังจังวันเจ็ดมาเยอะอันลือเสาไอ้ดอกอัดเสาตกชัดเอ้ยอันนี้เวียดสำหรับประการประการแต่ยังช่วยกาเปียประหยัดจังออกเรียดเอาเราใช่เราโอเคสมสนมปอมุยบัดเสียงเหืองกำซัดไปเจ้าเสียงไอจังสนับเอ้ยจังได้ๆมุยเวียดนามตัวจังยายเวียดนามได้ไม่ยอมไปโดยจังอาชูดหมอดได้เจ้าจังจูลจังคือตำราบกบัดเสียงยายเหืองกบซอดเสียงเหืองอ่ะนะซาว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 เออซาวซาวตั้งจังล้อมตั้งจูลมันได้บ้านได้เออเสียงอ่ะซาวซาวกรณีดำให้แต่เมียนแต่จะหายยายจ้าเวทีนี้กอดสมบัตินะแต่จ้ายายจ้ามานอนเคลียร์สองเตี้ยนเอาจะแก้เพลย์ยี่ลมใส่มันสบายอยู่อ่ำตาจ้ากูจ้าจอมจะดาตีปะทองนี่เจ๊ตะลอบลุยล่างมาต่อไทยกรอยกรอครังสมบังเป๊กตะบุลประมิดได้ตัวดังใดแม่ชอบสั้นอันสนอดเสียงไล่การไล่การประเมาดาเรื่องเอ็ดมันใหญ่ซะอะไรใหญ่ๆอันนี้ก็เรื่องไฮตันเออเรื่องไงตามอยู่หนักไงตายตายจ้าในจำที่จ้ายาปุบจะกาเวงโอ้ได้ปุบหมอกก็สบมือปุบปิงเปียงพนัยเสลียงบะทวิงก็หุบอยู่จอดก็หุบในใต้ของเปรย์ได้หวานหวานได้ได้สมสันปุบหมอกเบี้ยไปน้องได้อะเนื่องอ่านังอัดลอยกัดสอจนหนึ่งเปรย์นี่ท่านได้เปรย์ได้เอาหนึ่งเปรย์อันเอาเธอเชียงนู่นนั่งสมัยไทยมวยตาหนักทางกาตั้งปีเขมงเราซีมได้เจริญเราหดดอลายอยู่ก็ยิ่งจัดโซนช่างเวียนนิโกนามปังนังจินนวดไหนเราเนื้อสิบยังอ่อนปูหายใจมาสู่รอมือปีเรียงโกนใส่หายใจนึงมือถ้าเออแน่ยัยจ้าอันดังกล่าวด้วยจิตสองไซคลางสบามนะจังยัยจ้าอันกลัวมาไอ้ยัยตังก็กล้ากับหายเจงวิกน้องตองตองไอ้จวนอันนี้ปีบะอานุดออกก็กูดและตัวดอใดกระดอมแซ่บฮ่าห้องอันนี้ป่านู้นกระดอมแซ่บอันสามยัยนั่งหามกะเลนชั่วโมงนึงอันไม่ไอ้เทิงเกี่ยวไม่ได้ไม่ได้ต้องเอาเตี้ยเอาเตี้ยปุ๊บจวนตับของแองยัยคังกลางสบามนะลางไปกอมเตี้ยมาดาเตี้ยบดเชิงกรึบเลือกใดเว็บลางสำเพ็ดทะแน่แต่จ้าเมียนกาไอ้เอ้ยตาทะแน่ยัยจ้าอันนึกลางดูจีสังไซคลางสบามนะแน่ลูกยัยนึกลางดูจีขมาจุกมอนเตี้ยเวียก่อนน่ะลางต้มหายพร้อมดักเนียเวียเสียบตะโกนเวียตั้งไรตั้งไรไอ้กุยสรวนพ่อไอ้จำนายยืนกาตั้งตายปีเขมงเราซีน้องได้เลี้ยงยันเลยโหดดอยจ้าของอ้อยเมนโกนาปลาปลาชินุเชียงได้เอ้ยลือปนังใหญ่ก็ทานแอบบดักไปเรื่องโกนใจบ่ตามขยงขัดเอาเต้แต่ประตูพร้อมซ้อมซ้อมประตูใส่บ่สันยิ่งคลุ้นตาไอ้กัดอัดกำนาดบันไดกาปปวนเราขมเอาใจยายตาลืนยังทันได้ยายบาดมันเศร้าซาดสมช่องบ่ออากาศไอ้กันดาเปรย์ยายไอ้ดังเตะกากาให้ซ้อมตรงนี้ไงน้องชมสลายยายคลางสำบางเป๊ะโจตะได้ยายทำกาเตะไงบําใบอ๋อแบบยายมันกันแซ่ละแม่บอกนะรุมเราอยู่ค่ายไงทีดมาเอ้ยเสื้อสรองแมนขาวดาตอตอโจตะคล่องยายทาก็เมาไงนึงอ่ะปอสดบาบําพอดเลยไงบําใบจังไงในเป็นเบาไอ้น้องไงก้าวโอ้เธอตาดึงจะไปรายการโดยอันดอกจังโดยจังโดยตัดไอ้เธอจังโดยจังย้อนย้อนนะ
ลูกตาสมโตมาถ้าเกิดมันเศร้าเมียนสิจีบันนะขโมยไอ้ก็เอาปะปะเมียนจะรันดองเพียงย้อนโอ้จ้าเอาเสียงเสียงจังไงในปิงบองไงนกอข่ายได้เติบยมสมัยเล่นได้จิตขบายยัยเอ้ยยัยลือปะนั่งถ้าขังรถกบันไหนตั้งถักจะนั่งมาร้องตำแหน่งใดได้ชมสันมาสันอันอับโจใจดังเลยสะจองกบันจุบกว่าขังตาตาก็บอกกลาดเนาะเอาอันอับโจจองกบันแทนและได้โจมันไอ้ตาลืงจังปรังมูเชิงเขาจังสบกตอโลดปลุกจกเตือสำดาวใดบอกเนี้ยปลอบประชามันดังพลอดสนิทกันไล่นาสับตาตาดูพงาบิกรามเย่ยยยยล่างตือตึงเกยปวดตาไม่ตาเสยปิกรามได้จังไอจะหาเย่ยตานังกูทูได้ชมสันอันเชื่อแต่ตาหนึ่งกูดมาทำเชื่อใจอันนั้นเย่เอาได้เย่เอาคลังไปเอาก่อนเย่ปาดได้ถือไอ้ใจดาเถื่อนไอ้กูดน่าเมียนโรบไปแจ้งเอาอันนั้นตาคลังนะปู่ไอ้เจ้าเชิงมอมตอนนั้นทำไมเย่กรอนน่ะออก6ปีใบมังโฮอ้อยละห้ามสัตว์ตะคูกระดามกระดับเปรชัยยังตายสมสันว่าไอ้เพียงไหนกาละซอยอ่านังสัตว์ตำใส่สองใส่ปีละเมียเกิดไหนอ่ะใครแทะเพียงตะโบงมาควันมันยากระดามตะออกอยอคูเวียน้องไอ้นึงจูมเปรชัยน้องอันสมานตำใส่โอ้ยอ่ะซีอยู่ห้อยปันไตเวียนในของนั่งแต่แค่คูเป็นละอ่อนเต้าใหญ่กันหนักโมตำแจงเนี่ยเนี่ยนาได้ดังเนี่ยนาได้ลิตาจังอ๋อที่ไทยแค่เลยเราเชียงปีจะหายนึงอ่ะ